అందరికీ నమస్కారం. నేను డాక్టర్ శ్రీకాంత్, వాయునందన్ క్లినిక్ తిరుపతి. ఈ రోజు దగ్గు గురించి కొన్ని విషయాలు తెలుసుకుందాం. దగ్గు అనేది ఒక సాధారణ వ్యాధి లక్షణం. కానీ ఇది నిర్లక్ష్యం చేసి రిపీటెడ్ గా యాంటీబయాటిక్స్ మొదలగు సిరప్స్ ఇలాంటివి రిపీటెడ్ గా వాడుకుంటూ దాన్ని అణిచివేసుకోవడం అనేది మంచి లక్షణం కాదు. సో దగ్గు ఏ కారణం చేత వస్తుందో కనుక్కోవడానికి మీరు పల్మనాలజిస్ట్ ని కన్సల్ట్ అయితే మేము వ్యాధి లక్షణాల గురించి డీటెయిల్ గా ఎవాల్యుయేషన్ చేసి అవసరమైన ఎగ్జామినేషన్ స్టెథోస్కోప్ తో ఊపిరితిత్తులను పరీక్షించి ఇంకా అవసరమైతే చెస్ట్ ఎక్స్రే కానీ మొదలగు బ్లడ్ టెస్ట్ చేయడం వలన ఆ కారణం ఏంటనేది కనుక్కోవచ్చు. దీనికి యూజువల్ గా ముఖ్య కారణాలు అలర్జిక్ రైనైటిస్, ముక్కు సైనస్ దగ్గర అలర్జీ, సైనసైటిస్, ఇంకా ఆస్తమా అంటాము, అది ఎయిర్ వేస్ లో అలర్జీ, శ్వాసకోశ నాళాల్లో అలర్జీ. సో ఇలాంటి అలర్జీస్ వల్ల రావచ్చు. లేదా సిఓపిడి, స్మోకింగ్, బీడీలు సిగరెట్లు చుట్టలు తాగే వాళ్ళకు కూడా దగ్గు అనేది కామన్ సింప్టమ్ గా ఉంటుంది. ఇవి కాకుండా ఇంకేమన్నా ఉన్నాయా అంటే గ్యాస్ ట్రబుల్, యాసిడ్ రిఫ్లక్స్ మొదలగు వైరల్ ఇన్ఫెక్షన్స్, కోవిడ్, ఇన్ఫ్లుయెన్జా, ఫ్లూ, జ్వరాలు అంటాం, వీటి వల్ల కూడా రావచ్చు. ఇతర లక్షణాలు టీబీ అలాంటి వ్యాధుల వల్ల కూడా, బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ వల్ల కూడా, న్యూమోనియాస్ వల్ల కూడా దగ్గు అనేది రావడం జరుగుతుంది. దగ్గు వస్తే ఆపుకోకండి, కారణం తెలుసుకోండి. నమస్తే.